성자와 성령의 이름으로 우리 주 예수 그리스도의 은총과 하느님의 사랑과 성령의 진교가 여러분 모두와 함께 형제 자매 여러분 응원의 신비를 합당하게 원하기 위하여 우리 죄를 반성합시다. 하느님의 사랑은 하늘매도심을 적어낸 심정민, 은은에지나, 심유진, 니칼르 다, 심지윤, 마울러와, 세상단 안석교, 이종순, 크리스티너와, 길을 맞이하는 이 김영하 분야시오를 기억합니다. 찬송하십니다. 찬송하십니다. 찬송하십니다.